뜯어보세요. 이제는 내가 쳐봐. 뜯어보세요. 이거 쫙 뜯어봐, 자. 중간에 딱 뜯어라. 한쪽으로 뜯어라. 뜯어라. 나 이렇게. 두 마리씩 먹으면 돼. 와, 자, 이지용 빨리 와. 우와. 와 여기 아하, 자, 뜨겁디. 하나 먹고. 아, 뭔가 뜨거울 것 같아. 뭐야? 오, 와, 뭐야? 느낌이. 겉은 바삭바삭해. 뭐야 느낌? 이거 이재민부터 볼까? 슈크림이디. 바삭하지? 맛있어? 떠먹었나? 잠깐만. 이제 뭐, 물 마셔, 물. 맛있지? 오, 떠봉. 팔레를 하지, 오나. 그냥 머리부터 먹네. 맛있지? 한 마리 더 먹어. 물 마셔, 물 마셔.